ఈ వీడియో చూస్తున్న మీ యొక్క టాటాస్ కూడా మన ఛానల్లో ప్రకటించాలనుకుంటే ఫొటోస్ డీటెయిల్స్ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి ఫొటోస్ డీటెయిల్స్ పంపిండి. ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకే నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా 475 డిఏ బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఈ వీడియో మొత్తం చూడండి. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. చాలా మంది అయితే అడుగుతున్నారు అనమాట. మహీంద్రా వెహికల్ ఉంటే చెప్పండి, ఒక తక్కువ ధరలో అని అయితే అడుగుతున్నారు. ఎవరైనా తక్కువ ధరలో మంచి వెహికల్ కావాలనుకున్న వాళ్ళు ఈ వీడియో మొత్తం చూసి వెళ్ళి చెక్ చేసుకోండి. నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. చాలా మంది అయితే అడుగుతున్నారు కాబట్టి మీకోసం మంచి మంచి వెహికల్స్ అనేది తీసుకొస్తూ ఉంటాను. ఒకవేళ ఫ్రెండ్స్, ముందుగా వెహికల్ వచ్చేసి మహీంద్రా 475 డిఏ బండి అనమాట. వెహికల్ వచ్చేసి సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ సంబంధించిన మోడల్ వచ్చేసి 2017 మోడల్ అనమాట. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. పూర్తి డీటెయిల్స్ చెప్తాను, అక్కడ మిస్ కాకుండా చూడండి. కొత్త వాళ్ళు ఎవరైనా సరే ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే మీరు ఛానల్ సబ్స్క్రైబ్ చేసుకుంటే నేను పెట్టే ప్రతి ఒక్క వీడియో అనేది మీకు నోటిఫికేషన్ అయితే వస్తుందన్నమాట. నెక్స్ట్ వచ్చే వీడియోస్ కూడా మీకైతే తెలుస్తుంది. ఒకవేళ నెక్స్ట్లో ₹1,00,000 కన్నా తక్కువలో ఒక మంచి వెహికల్ అమ్ముతున్నా సరే ఆ వీడియో మీరు చూడాలనుకుంటే చాలు, మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకుంటే చాలు. మన ఛానల్ వచ్చే ప్రతి ఒక్క వీడియో అనేది మీకు నోటిఫికేషన్ అయితే వస్తుంది. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. ఇంకా ఇలాంటివన్నీ మిస్ కాకుండా ఉండాలంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇంకా వెహికల్ వచ్చేసి మహీంద్రా 475 డిఏ బండి అనమాట. ఇది వచ్చేసి సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. మోడల్ వచ్చేసి 2017 మోడల్. ఆల్మోస్ట్ మనకు ఒక 6 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. 6 సంవత్సరాల వెనకమాల బండి అనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ టోటల్ వర్కింగ్ కండిషన్ అనమాట. టైర్స్ అయితే స్టీల్ టైర్స్ అనమాట. ఇంజిన్ అయితే గుడ్ కండిషన్లో ఉంది, ఎలాంటి రిపేర్ కూడా అయితే లేదనమాట. స్టీరింగ్, బ్రేకులు, ఇంజిన్ ఆయిల్ అన్నీ టోటల్ వర్కింగ్ కండిషన్ అనమాట. ఓనర్ చెప్తున్న ప్రైస్ వచ్చేసి 2,85,000 2,85,000 అనమాట. మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ప్రైస్ అనేది ఫిక్స్ అమౌంట్ అయితే కాదనమాట. లొకేషన్లో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకోండి, చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణ కామారెడ్డి డిస్టిక్లో అయితే ఉందన్నమాట. తెలంగాణ కామారెడ్డి డిస్టిక్లో ఈ యొక్క వెహికల్ అయితే ఉంది. దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకొని చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ టోటల్ వర్కింగ్ కండిషన్ అనమాట. ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం అయితే లేదు. లొకేషన్లో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకోండి. టైర్స్ చూసుకుంటే సీల్ టైర్స్ అనమాట. బ్యాక్ అండ్ ఫ్రంట్ టైర్స్ వచ్చేసి సీల్ టైర్స్ అనమాట. ఇంజిన్ కానీ, గేర్ బాక్స్ కానీ, స్టీరింగ్ కానీ ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం లేదు. వెహికల్ కొనే ముందు కూడా ఒకసారి టెస్ట్ డ్రైవింగ్ అయితే చేసుకోవచ్చు. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది. ఇంకా నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు జై హింద్.